సి వెన్ ఐ డూ థింగ్స్ ఐ డోంట్ ఎక్స్పెక్ట్ దెమ్. ఇప్పుడు నేను హగ్గిస్తున్నాను కదా, రేపటి దిన వాడు నాకు సపోర్ట్ చేయాలి అనేది అయితే డెఫినెట్గా ఉండదు. ఐ గివ్ ఇట్ అట్ దట్ పాయింట్ ఆఫ్ ఎ టైమ్ విత్ లవ్. తర్వాత వాడు చెయ్యట్లేదు అంటే ఇప్పుడు నేను మొన్న చేశాను. నాకు హగ్గిచ్చిన రోజున ఏం తెలుసా? హే వాట్ ఆర్ యు టాకింగ్? గుడ్ మార్నింగ్ హగ్ ఎవరు ఇచ్చారు? మార్నింగ్ హగ్ ఎవరు ఇచ్చారు? నాన్సెన్స్ మాట్లాడు. నాకు లాస్ట్ హగ్గిచ్చింది. ఇప్పుడు నేను హగ్గేసే చీరలకి వెళ్ళి వాడిపోతా అట్లాంటి తీస్తా. నేను ఇచ్చిన ఎందుకంటే నువ్వు బాధపడుతున్నావు. నువ్వు పోయి మెడికల్ పోతే మన ఇద్దరం నువ్వు కొట్లాడినా నన్ను తిడుతున్నావు మన ఊరికి. అప్పుడు 2 సార్లు నన్ను తిన్నావు. నువ్వు ఆమ్లెట్ అప్పుడు తిట్టినావు. ఈగో అన్న మాట్లాడచ్చు. నాట్ టాక్ అబౌట్ మై అక్క. నాకు ఈగో అంటారా? ఈ మధ్య తగ్గిందంటే అదే నీ మధ్య నేను జోకులు కూడా నీ మీద వేయడం తక్కువ చేశానా లేదా అది చెప్పు. పవర్ స్టార్ అక్కడ ఆల్రెడీ ఇచ్చేసినాను. అనవసరంగా మళ్ళీ టైటిల్ మీద పెట్టుకో.